ఇక్కడ చూస్తే క్రాకర్స్ ఎవరైనా ఫ్రీ ఇస్తున్నారేమో అనుకుంటున్నారు కదా. ఫ్రీ ఇచ్చినా ఇంత జనాలు ఉండరేమో. కొంచెం వర్క్ ఉండి బేగం బజార్ వచ్చాము, అక్కడ క్రాకర్స్ తీసుకుందామని వెళ్ళాము. లైన్స్ చూస్తే కళ్ళు విరిగిపోయినాయి. ఇంక ఇక్కడ లైన్లో నిల్చుంటే దివాళీ కాస్త ఇక్కడే అయిపోయేలాగా ఉందని చెప్పేసి చూసాము. కాసేపు ఏమన్నా ప్రయత్నిద్దామా అని చెప్పేసి వీలు అవ్వదు అనుకొని ఇంకా వెళ్ళిపోదామని అయితే ఫిక్స్ అయ్యాము. 3 లైన్స్, ఫుల్ పెద్ద లైన్స్, 3 rows అనమాట. 3 times తిరగాలి. ఎంత రష్ ఉందో చూస్తున్నారా. ఇంకా లోపల కూడా ఉంది. ఇంకా కాంప్రమైజ్ అయ్యి ఇంటికి వచ్చాము. వెళ్దామా?